Em thời của bé này. Bà bay lẹ cả nạ rụp nà sao mấy dương ban chê hào chú mua xe tôn này nà nó dễ bị lẹ cả nạ rụp rồi bỏ vì cái tha đôi ao để ít đài mấy bạn đôi ao để ít đài của tha xe tôn nâng ao để ít cư miên bằng cung nhật đôi từ khả nê tê nà cả lại miên pro đi kèm kì mi cứ đôi từ khả nê tê cứ bằng cung nhật đi ca bồ nil ca bồ nil là cứ xe xâm quan pi chuan ồ chẳng xe tôn nâng ao để ít nâng cứ chỉ y dầu mè nâng hòn nà chẳng hai bàn chia viên miên lẹc nạ đôi khả nê tràn chẳng đôi chỉ ao để ít đáy xe tôn miên xe tôn nạ phiếp rùng tu bu chieng al sain pon tae tiep chieng akol na chum nei tha yo al sain aldehyde ceton hai nang akol yeung khoeng tha al sain pu mun ke btoam mok keu aldehyde ceton chna akol pu kraoy ke na pan akol no pu mun tuk tiep na tuk khlang che akol tiep tuk da 100 ban pu akol 78 pu ha cheng nei tha aldehyde ru ceton tiep chieng 78 tiep hai chấm này al sán tiệp chieng al đi đường ceton được tiệt miền này thành chăng bà ceton ai rồ lê không tức ban tràn chieng al sán còn tay tay chieng à cò đôi xây tơ phía rồng pu đây xây tơ nợ phía rồng pu ceton chne al sán cha nhà cò nè lẽ cái này rồ lê không tức còn chăng đây ceton chne al sán còn tay cha nhà cò miền này thà bay nhẹ nắng à cô cứ ai rồi lấy nông tật ban tràn chuyển kỳ nhé tòa máu cứ ai lấy xe tồn tòa máu cứ ai sai ai sát rồi lấy bán tích chuyển kỳ bè xe tồn đài miên mạch mô lý cổ tôi xe tôn tôi xe tôn tôi bóng khốn nó cứ pro bà nôn xe tôn này pro bà nôn tôi chuyển kế xe tôn đài miên mạch mô lý cổ tôi chỉ âm là thiệt rêu miên bỏ miên khăn cu chỉ ti quạp chật khăn cu chỉ ti quạp chật á dừng đáng à dừng tình chật khăn ấy mình nhé rồi lấy không tức hai thiệp rồi lấy rồi bỏ vía thôi cho ca la chầm nuôn cả bón càng làng và mình đây thế cả bón tích rồi lấy chán cả bón chán rồi lấy tích mình đây thế pro bà nốt rồi lấy khăn chuyện kia nhưng mà làng tộc bùi đàn nốt nó hiện thôi cho hình tích đó băng đàn nốt nó thôi cho hình tích đó ách sa nôn chứ người ta lẹ cái nào lìa vào viết tích tàu cái nào là sai mê miền của bao ông căn từ tràn tàu nhé internet unstable đấy à unstable buồn và lẹ cái nào kỳ mì nhé ở đây đang chia sẻ khăn sẻ hẹp như nó cứ lẹ cái nào kỳ mì tê nhé nè lẹ cả nạ kỳ mì buôn trộn mùi lẹ cả nạ đôi al để ít miền đây tha xe tốn miền lẹ cả nạ chỉ tràn đôi chỉ al để ít đôi vụ thua phải chẳng nát rùa thao về miền bằng cung nhật ti ca buồn đi lộ đôi chật nhật tì nát cứ xe xâm quan pi tròn ồ chẳng chẳng mơ ta về đôi al để ít ấy khá hơi mình đôi al để ít ấy khá và lẹ cả nạ đôi tì mùi xe tôn cứ đôi chị al ít này cứ ai miền prodigam buộc hydrogen oil poly chia col nè và xe tôn buộc hydrogen có khai chia col al ít buộc hydrogen có khai chia col còn tại khoanin tích trong tha bà al để ít buộc hydrogen ba là col thạ mùi bà xe tôn buộc hydrogen ba là col thạ pì nè anh đang viết tông mau tì ca vì dương riêng là có dương riêng thả che à có thả muối đo hydrogen khai chỉ ao để ít
อากอลทรัปีดออีโดรแดนคลายจีเซตอนอากอลทรัปบิคเมียนโปรติกัมเห็นไหมจังตลอดมาวิ่งก็ต้องเรียนอาลีเซตอนและอาลีดังเซตอนเมียนแหลกนะโดยที่ต้องท้าสต้าอันเมียนโปรติกัมบูกจีอีโดรแดนเอาไปพอจีอากอลดูขึ้นนะแต่แหลกนะครบเนี่ยเหมือนติดต้องท้าอาลีอิดเอาไปพอจีอากอลหนักมุ้ยจำในเซตอนเอาจีอากอลหนักปีจังยังมือสมัยแกตุเต๋อนี่เซตอนและเอซสัมพันธ์ปีจวนโอเอปริมแต่แอร์หนึ่งแอร์พริมนู่คือจิบุปุ่ราดิแกลเซอันฮาปิอันบุกมุยแต่แอร์หนึ่งแอร์พริมจังโดยเฉพาะโดยเต๋อจังเหมือนโดยก็ไฮเต๋อนะแอร์หนึ่งแอร์พริมแอร์จะเมทิลเอทิลโปรพิมบอยทิลปังทิลเอ็กซิลเห็นไหมแต่บุกอีโดรเจนเต๋อฮาปีเนี่ยฮามุยโจแหลงเซฮามุยโจก็แหลงโอเฟอร์ไอสัมพันธ์ปีจวนถกดันออกมาจวนไงเราจะเอซฮเอพิมโอฮแบบนี้เนี่ยดาวิเมียนบางกลุ่มอยู่ที่โอฮันจังเนี่ยบางกลุ่มอยู่ที่โอฮันจังที่ฮาวท้าอักกอลหายกับเบาเนี่ยตีสาวฮะแต่มุ้ยเนี่ยในทำเมียนราดิคาลปีนะที่ฮาวท้าอักกอลท่าปีแบบอุติฮอเจสไดกูเมียนเซโตนมุ้ยแบบชุมท่าโปรปานนนะโปรปานนหรือก็โปรปานปีโอนนะแต่ยังไอ้ฮาวมาอย่างเตี้ยแท้ดีเมทิลเซตอนนะกาลเบอร์คูโยดีเมทิลเซตอนตัวทเวอร์ปฏิกรรมบุกอีโดรเจนคูนังตัวแบนโปรแปนปีออลเห็นไหมโปรแปนปีออลก็คือเฉียดก้อนขนาดปีหัวเซลล์ฮะมุ้ยขนาดปีเซลล์ปีขนาดมุ้ยอ๋อลิงขนาดใบนะผมเพลย์เห็นไหมเลี้ยงกันนะโดยแค่มวยเตียเซโตนหนึ่งอัลเดอิดสอดแต่เมียนโปรตีนบุกตึกโดยแค่นี้นะกรอนแต่ทายอัลเดอิดบุกตึกกี่ฮาวท่าอัลเดอิดอีแฟร์หลายยังได้ผลิตภัณฑ์ตึกฟอร์มอลหรือฟอร์มาลินตึกเดียร์ซาซาสอบไปนักจำมาเนี่ยยังเซโตนบุกประมาณแต่แต่กี่ฮาวท่าเซโตนอีแฟร์แบบอัลเดอิดอีแดนนั่งเซโตนอีแดนคบเนแตนติดดิอีแดนในนั้นเซนั่งเป็นบังคุมโอฮาบาลตุปีบาอาลีอีแดนอาเซให้โอฮาปีเนี่ยเซนั่งคือเซนเอาขังจงกีนะเชียร์กับบอสตีมุยปนแต่บาเซโตนอีแดนเซได้จอบโอฮาแตงปีนี่เวียอาเชียร์กับบอสตีปีลางเต่าตีปีหรือตีใบไอ้เจ้านะยืมเงากระดาษกระดาษนะมันแม่เงาคางกีดีบ้านเงาคางกีคือ aldehyde เลย aldehyde อีแดนจังรูปมนเอซให้โอฮาเมียนปียังให้แอร์พิมยังให้ฮาระปุเซโตนอีแดนแบบบีบเฮาเฮาพอมาได้เฮาชูเซโตนหายกรอนเตบันไทม์ปีอีแดนนะปัญหานั้นมันเศร้ายีเป็นยุ่งแต่ปุอีแดนนั้นมันเศร้าเคยมีความลำพังไปบ่าต่อแล้วยืนมือนะอันเศร้าใช่ไหมกูเมนโปรปานอนหรือก็โปรแปนปีโอนหรือก็ดีเมทิลเซตอนนะบุกตึกอพอลเซฮาเบย์เซเซฮาเบย์โอฮาตะเลือมวยตะเขามวยแบบนี้บ่ายืนฮาระโปรปานอนอีดานหรือก็โปรแปนปีโอนอีดรานจังมานะหรือก็ดีเมทิลเซโตนอีดรานฮาวแต่เปียอีดรานจังมาแบบนั้นนะจังยืนแบนปีนะและกันนะโปรติกรรมเคมีหรือบอสเซโตนโดยจีอาลีอินจังนะโดยแบนปียางไงโดยตีมุ้ยเซโตนโบกอีโดเซนคลายจีอากอลนะอาลีอินโบกอีโดเซนก็คลายจีอากอลได้กรอนแต่ท่าเซโตนโบกอีโดเซนแบนอะโกลทะปีอาลีอิดโบกอีโดเซนแบนอะโกลทะมุยเห็นไหมอะโกลทะปีเนี่ยโกลทะมุยคอฟังท่ากับบอลเนี่ยปีเซาฮามุยทะปีเซาฮาปีทะมุย
ลักษณะโดยที่2คืออาลีนและเซโตนสุดแต่อาจบวกตึกบังเกิดบานเชียสมาสเทียอีดรานอาลีนบวกตึกแก่ท่าอาลีนอีดรานเซโตนบวกตึกแก่ท่าเซโตนอีดรานให้เมนเทนตัวลักษณะเคมีโรบอทอาลีนอีดรานเซโตนอีดรานคือโดยจุดนี้ชีวประเภทเคมีแต่มวยเต้คือประเภทเคมีเดเมนบังกุมอะโคลดอลตุกปีกรอนแต่แทอาลีนอีดรานคือกระบอนได้ชอบโอฮันเป็นปีนุเชียกระบอนได้นกคางกี้จำในเซโตนอีดรานกระบอนได้ชอบโอฮันเป็นปีนุแมนเชียกระบอนคางกี้ได้วิจารณ์ตีปีลางเตานะข้อเนตัยปนังข้อเนตัยตีตังตีตังกับเตานะแล้วยังชมได้แล้วกันนะโดยตีใบแต่เซโตนเมนปฏิกรรมจมูกปีบุญดีอันพีเอเอาอีกก็ปอลืมจ่ายนะเมนสาจิจราอนนะแต่กรอนได้ลือกิท้าปีบุญดีอันพีเอจีนะมันได้ดังรูปเรียงเลยอย่างไม่เฮ้ยหนูต้องการวิธีสักษาเกมเป็นเจ้าเฮ้ยนะต่อรูปมุนนี่สมกสมัยนะครูมันใบบังเรียนสักเตนะจังเกออดำเราไอ้สักเจ้าเต้ก่อนหน้าครูเมื่อนักดูจิตเมียนไอ้สมกสมัยเมียนไอ้บ้าได้ครูก็เลิกยืมมาบังเรียนยืมเต้านะยืมเจ้าก็เจ้าเต้ามันเจ้าก็ให้เต้าบางท่าบางยืนเจ๊กเกมเจ๊กผมท่ากี่อันเมียอันเมียนจำใบเขาเจ๊กเลยนะลองกรรมที่อันเมียนเต้ปีบุญดีอันพีเอ็นะปีบุญนั่งเมาปีเปียท่าตีตังหรือปีนั่งตีตังหรือบุญดีอ่ะซอดีเมาเปียท่าดีดีนั่งคือปีนะจำในอันนะดีอันนี้อันนี้เมาปีเปียท่านีโตรนีโตรรูปมนตีนี้คืออันโอปีอันนี้จำในเพนิลแบบเยอะกว่าไล่เพนิลเพนิลก็คือปุ๋ยเซปุ๋ยมวยฮะแปมน้องอ่ะไปหาเพนิลแหละจำในอะโซเอชมาปิเปียแทอีดราซินอีดราซินมีรูปมนอันปีฮะบุญตอนนี้จำกลุ่มมาเอาทั้งโจลเคลมนะปีบุญดีเมทานีโตรนะดีดีนั่งปีนีโตรอันโอปีจำได้ไหมอันโอปีจำนวนปีนาตีตังเล็กปีนั่งเล็กบุญเพนีนั่งยังดังไงให้อีดราซินคืออันปีห้าบุญนี่จังนี่นี่คือจีรูมอนเพนีลเพนีลถ้ายังรอตีตังตีมวยปีกลายกูกู้กับหอมกอมนี่นะบ่านั่งบางกลุ่มเนี่ยตีอีดราซินจังยังได้ตีตังตีมวยยังรอป่ะปีเนี่ยมวยปีใบบุญจังยังเคยนานีโตรนาตีตังตีปีหนึ่งตีบุญจังเกี่ยวกับปีบุญดีนีโตรนะนีโตรเป็นปีนะปีบุญดีนีโตรหายวงชมไปยังเกี่ยวกับเพนิลหายเนี่ยและกันนะบอกวิ่งเนี่ยอันฮาปีอันฮาปีหนึ่งปีได้แบบได้ฮาจาวมวยดำไปจวบขี่มวยหนึ่งเพนิลนะอันนั้นเกี่ยวกับอีดราซินอันนี้จังอ่ะนั่งกีธาสัมบัจเจตินะกีออดบังเรียนเด้บ้านอะไรเมื่อเลยนี่เจ๊ตัวเจ๊ดอกหายนกเปลือกเมียนปอติกรรมนกเปลือกเมียนปอติกรรมบ้านี่เซโตนเบียปราจิโอเซโตนเบียปราจิโอจำในปีบุญดีอันพีเอเวียบได้ห้าปีนะเนี่ยโอให้หนังห้าปีเวียเต่าอยู่ห้าปีโอนะจังปรติกรรมนี่กี่อันใหญ่บานท่าเวียเฉียบปรติกรรมเดซีดรัดกรรมกับบานแดนนะเฉียบปรติกรรมดอกตึกเห็นไหมเซตุนได้โอปีบุญดีอันพีเอได้ห้าปีจังเวียเต่าอยู่ห้าปีโอนี่เนี่ยจังยังก็ต่อเคลียร์เนาะกูมองดูยังได้หายอันฮะอันเท่าเมนสัมปันปีเท่าฮะแข่งปีจังสัมปันปีนั่นแหละเท่ามาจองจิ้มมวยนั่งกระบาลนะเต่าจีนี่เต่าจีอันสัมปันปีจวนมวยเซ่เห็นยังจังแอนแอนปีโนได้จังหลายครอบที่ข้ามหลายเนี่ยกูปีไซแลนด์คริสแอนที่ชิมเอ๊ะI'm teaching.
บ่กลายมีนปฏิกรรมคือกลายเซสมปอนปีจวนจมูกหนึ่งอันนู่นนะวิถีต่อชอบเนี่ยกลายหนึ่งนะให้บ้านเชียร์ผลิตภัณฑ์เอาไว้เลยเดี๋ยวปีบุญดีเพนิลอีดราโซนพวกอีดราโซนนี่คือเชียร์ก่อก่อปอเลื่องนะจำติดขู่จับขู่พกรูปมือนะแหวจังบ่าวยังจังเตอันหรืออิตรือก็เซตุนยังกรอนแหละด่าจิมวยปีบุญดีอันพีเอชปะตอต้องแต่เชิงพอเลื้อนนั่งดังไงอย่างเงี้ยโหนั่งปัจจัยอันหรืออิตรือก็เซตุนไงเนี่ยแตงอันหรืออิตแตงเซตุนสุดแต่อันเมียนปฏิกรรมจิมวยปีบุญดีอันพีเอชเอาอิจิก็พอเลื้อนอย่างเงี้ยนั่งเล็กแหละโดยบอกว่านะโดยแซ่ไอ้เตียงอะไรเตียงเซตุนสตาเมนเซสัมปันปีจวนโอโดยนี่นะนั่งได้ส่งไปแต่ตามเปิดตัวคู่เวียนตัวดาวเลิกเคยแต่ปีบุญดีอันพีเอปีบุญดีอันพีเอเนี่ยอันเมียนสับเฮาหน้าเกมเรียนพ้องแต่คู่เชิดอะเซอร์แผลยืนเต้านะปีบุญดีอันพีเอนั่นคือปีบุญดีนีโตรเพนิลอีดราซินต่อแล้วยังโชว์มาด้านหลุมฮัทอ่ะหลวงพ่อฮัทเงยๆนะปลองเชิงแต่เงยๆนะปลองเป็ดปลองครูปลองติดน้อยมันเศร้าเคยเชิงอย่างแบบเลยตอนไหนยังจำเหมือนแม่ตอนไปน้องหลุมฮัทอ่ะหลวงพ่อมวยโชว์สาวเซรูปมวลสเตอร์เลียดในเซโตนข้างกล่าวนะเอติลโปรพิลเซโตนจังเอติลว่าเอนั่งปีโปรพิลโปรนั่งแปรมให้กับเบาเนี่ยตีนั่งมวยตีดจังในแทบผมมวยตอนนี้ยังเซเซฮะไปเซปีมาเอติลเลยแต่มาเซโอมาต่อมาเซฮะปีเซฮะปีเซฮะไปมานะจังเอติลโปรพิลเซโตนนะดำเนินชั่วปัดประกอบคือเอ็กซิลไบโอนนะชั่วมาอย่างที่ท้าวท้าเอ็กซิลไบโอนเอ็กซิลไบโอนแล้วขูดเซเมเลยนะเอ็กซิลไบโอนได้เซแต่เซท่านมั้งมวยตีใบบุญแพรมแพรมมวยเนี่ยเซเจมันสวยเลยเนี่ยโอ้เนี่ยได้มวยได้ห้าแบนใบได้ปีได้ห้าแบนปีอันนี้เซนบอลปีจอนโออันนี้ได้ห้าแบนปีได้แล้วอันนี้ก็ได้ห้าแบนปีได้แล้วอันนี้ได้ห้าแบนใบบ่านั่งให้แกระเอติลเนี่ยปนิกระเอติลเนี่ยให้ปนิกระแท้โปรพิลเนี่ยจังชัวเวคือเอติลโปรพิลเซโตนนะไอ้เท้ามายางเตี๋ยแท้เอซิลไบโอนนะไอ้ยังประมุ่ยให้เซโอนเอากับบ้านตีใบนะฮะไอซิลไบโอนนะบัญเชีย
เซตอนเมียนมวยโอนเตะนะจับปีปีโอนลางเต่าเกลือโคเอ็กซานกับเอ็กซิลเลอร์โคเอ็กซานเนี่ยเขาเฮ้ยเถ้าว่านางนะถ้าเดินนางยังเอ็กซานไบโอนเอ็กซานไบโอนหรือก็เอ็กไบโอนแมนเอ็กซิลเลยจอบอิลอิลยังเหรอต่อติดเมติลปองติลเซตุนเมติลปองติลเซตุนไอ้ก็สู้เมติลปองติลเซตุนเซมวยวีไอ้ปองติลกับแปมมวยปีไบบุ้นแปมเมติลเชียงกูเซเซฮาใบเซโตนเซสัมปันปีจวนโอได้เชียงมะปังติลเซฮาปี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 แต่เซฮาใบแต่นี่ยังหาวทำเมติลเมย์ประเดี๋ยวเราสอนแอมอย่าเมติลปองติลมวยปีใบบุ้นแพรมฟังติลเซตอนเมติลฟังติลเซตอนหรือก็ฮาวแทมวยปีเปิลเปิลยังฮาระอัปแตนนะฮาวแทอัปแตนปีโอนก็แล้วนะอัปแตนปีโอนหรือก็ยังอาจจะเซแทยังอาจจะเซแทเซใบเซโอปองแตนยังอาจจะเซท้าเซแปรมปองติลฮะดับมวยนะยังสลบเนี่ยสลบเซฮาปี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 เซฮาเบสแต่ถ้าเซแปรมฮาดับมวยก็แบนได้นะจากนั้นไอ้เมติลปองติลเซตุนปนไปไปยังจะเซเมติลปังติลเซตอนตามตรงแบบนี้นะตามตุ่มรงมวยนี่ยังมันอาจฮาวท่าอัปตันปีโอนแบนด์เลยกูเซแปรมฮาวมวยมันประกอบตาตรองทีตอนนี้จังปังติลเวียจะเซแบนด์ชราเวียจะอันปังติลเวียจะเมติลบอยติลอะไรอย่างเงี้ยนะเวียอาจกัดใครจังยืดยังนะเบ้โกดีโปรพิลเซตุนใบฝูกายด้วยนะดีโปรพิลเซตุนโปรพิลนั้นเซใบนั้นสองคางเซเนตีมาอ่ะนะดีโปรพิลเซตุนหรือก็ไอ้ฮาวท้าอับตันใบอุ่นนะอับตันใบอุ่นโคโคคืออีโซโปรพิลเซตอนแบบอีโซโปรพิลเซตอนยังดังไงอีโซโปรพิลเรียงในอย่างไหมแบบโปรพิลบันไดกัดข้างในนะโปรพิลอัตรังตีเคนิลยังดังไงนะกูรูปน้องกับแบนหรือก็ตัวเซทาเซประมุยฮะแปมก็บานนะอิโซโปรพิลเซตอนอิโซโปรพิลเพนิเซตอนแล้วกูแก่หนังมวยนะแบบอิโซโปรพิลเซฮะใบแบบเซฮะนี่คือเรียงบ่อิโซโปรพิลอะ
tế hạt bảy và với chia riêng là ba isopropyl cu hồng quan sắn tòa máu tấu co khả năng c hồng quan vị tròn o tòa máu penil penil c chém nó lớn c và muối ha tram và rub bộ môn isopropyl penil c tô này mình ai hao tam một biết tìm muối bàn tê ruột thái penil vi cứ bộ buộc sai bật na về mình sai bạc để rọ mê e pro muối bàn tê thì nhé tao đã hao tam vị trí tìm pi năng na cứ heo ra đi cao đèn xong kháng hơi mình thêm tiết xe tồn chẳng isopropyl penil xe tồn để rủ muốn penil đi cụ cụ trong công tế về một bạc cụ nè bạc cụ và nắng cụ bị đó thì mới cụ cụ và nắng ạ nắng cụ gì ạ cụ là người mới á lúc khu ở trong xua cả lành sai bác sai bất kê mơ một chút bật đấy dùng biện bật đấy bật mới mới nhẹ đôi để năng giác này mới miền bỏ chênh đồ này ấy à nhé cái đồ ăn thì mới sai ba càng lần chấm ho sai bị đa chênh bị khỉ giờ đấy nhà miền trong sang khác này trong này trong này thấy nhé nhà đi trong vía nhà đi trong vía nhà đi trong cái bay cái lá nhà đi trong vía mùi pi bay thấy nhé nắng sai bay nhẹ trong vía trong vía miền pi chẳng hỏi đã có miền pi đây hay lâu ở miền khái trong với miền bay miền buồn à lâu sai đi sai nắng mơ mơ miền trong đâu lại nè mơ thì đây mơ mơ đôi cà rê đôi tray cao sau ta chỉ một buộc sai bật vô đấy nè dù nắng cứ chụp mua ở xe mà mua hạt ra mà á nè rùm nó cứ chụp mũi xe mũi hàng pram đây tham miên của mũi trống á trống theo của mũi tầm nàng ấy xe và mũi hơi trống theo của mũi tầm nàng ấy hạt theo của mũi mình đấy hạt trâu bạt mũi của ấy nè vừa thầu pra bay mũi là mấy cho tầm quan cho cái bàn đỏ hạt trên mũi nè chân rùm muốn nắng sai đằng xe của mũi hạt pram này nè về phải bật cái nhé ăn miên mục tầm nò tên á bật chật chừng anh ấy buộc sai bác bàn hòa mê ê pro bùi bàn và tôi ở miền này thì đấy ở vậy đây khu trong ở dưỡng chế chấm cứ riêng penil riêng isopropyl riêng tetio bùi tíl hay là riêng bằng xìl để trên hết kỳ ạch chế nên mũi tiên exil penil ceton lục hữu bon thì nâng à lại nhà so on lề phía b cộng p lục hữu p a ở bon gì lề bon gì b b đó nè ben b e n bon gì lô đó bon gì c môn kê với nhỉ và exil là exil c của mũi khác đọc bài đó ai co ấy c một mũi hạt pram đó ấy xuống là bảy củ cải và bộ áo mong lâu cùng vô lùng hạt đi tịnh nhé hay bà cùng toàn vô chế an và thiên hay vô lùng đại ọt hoặc buộc mà mua rồi bỏ ao để ít năng xê tồn nên thay ao để ít năng xê tồn của miền ao để mũi xê tồn mùi buộc mà mua chú lúc này miền đầm lấy mà đằng mũi cho mà rồi xe mùi chế miền đầm lấy mà rồi xe sập buôn gà đám không mùi mù bình chế bật thiên ba ấm khi ao ta mà rối sai sập buôn gram thế đó hơi cùng vô cho lắm tha kỳ khó
อดคอเลยมาโมลมันยืนเรียนจะเซนเอาเลยกระดาษยืนด่าทางกระดามขนมวยโมลคนตายตามกระเพิดคะแนนเรียกกึศเชียกระดามตีอุติยอรายืนโยโขดมาโลโยตะฟังเคยมากระโลยืนสายนั้นโตยเป็นดมงนนั่นจังกระทำเมียนดมงนมากระโลขนมวยโลนักมวยกิโลขนมวยโลคนตายยืนท่าตีจำนายอย่ายืนด่าเลยชี้ชี้ยันเป็นเคยมากระโลขนมมาโลดิเคยแต่มวยกิโลดิวันนี้เราแฮดยื่นโยมาโลตัวทั้งตัวยื่นชายนั่งโขดนี่เอาแต่มาโลคือบ้านมากระโลจังมากระโลน้องมือโลอย่างเงี้ยวันนี้ขนาดตามปิดขนาดจังตากระโลเลยขมิ้นน้องมือโลนี่ยื่นแบบไทม์บุญไอ้ดิจังมาโมลกระแอมน้องมือโมลน้องตาปิดขนาดเป็นตากระแอมดิมาไปยื่นปลอมโมลนะปลอมโมลซาที่ต้องจับนวลมาโมลให้ตัวทั้งต้องเคยปนังกระแอมนะจังเคยได้ปนังกระแอมได้มาหรือของมาโมลขนาดจังเชี่ยกระแอมนะกลังเต้านะแต่ขนมกระดาษยื่นกระเซดังกระแอมขนมบุยโมลเนี่ยยื่นกระโมลมาโมลให้กระลังเคยปนังกระแอมจึงประเทศกีดาตามมาร้อยใส่สกุลกระแอมนั่นก็เป็นเหมือนข้อไอ้ได้จึงพอบุกมาโมลหรือว่าอะไรต่างเซตโตนมุยไดจีอีโซแมนังเคยเมนมาร้อยใส่สกุลกระแอมทั้งบุยโมลตาอัลเดอิดนังเซโตนี่เมนรูปมวลนั่งชั่วโดยใดไปเว้ยอาจจะเคยหลับนั่งจังกลืนหรือบ้างแล้วคู่น่ะเดี๋ยวบ้างสิแกคู่ยามแซ่บลูกคู่รูปมวลเซต้อนเอาเวียถือเซอันฮับปีอันบกมวยโอเมนเซต้นคือเซอันฮับปีอันโอได้ครับเนื้อเซต้นนะกับเซอันฮับปีอันโอแล้วคู่ตีหอเนี่ยมวยเล่นนะเลือกเล่นจากปุ๊กสายบัตรอัตราไว้ปุ๊กสายบัตรเซมวยปีใบฮะใบปีดองปุ่มมวยโอมวยเซใบฮะปุ่มมวยนี่จะเซอันฮะคือปีอันเห็นไหมเซต้นนะก่อนจังให้เอาจากปุ๊กสายบัตรพวกสายบัดปู่มันจะไอ้ตั้งยืนอัดใหญ่ชุดกาเดนังนะเซโตนคือเมียนรูมวนเซอันฮะปีอันโอเซโตนหนึ่งเอลเดอิดคือโดยแต่คะแนนเตนะจีอีโซแม่หนึ่งคะแนนเตก่อนแต่เซโอนเอาค้างกีเฮลท่าเอลเดอิดเซโอนเอากระเด้งกีเฮลท่าเซโตนยังแต่งเอลเดอิดแต่งเซโตนสดแต่เมียนรูปู่มวนเซอันHappy ăn ổ nè nắng còn lư mùi đẹp thì đa tú mà hai đứa trẻ hài nè còn lư mùi tiếp bẹ thà y sầu me nằng khné bẹ thà y sầu me nằng khné miền này thà miền ru của môn đô đô khné chân phong bụng mà môn ao đi nằng xe tôn chị y sầu me nằng khné đây đa xe tôn nằng ao đi nu miền ru môn đôi chật khné thế từ xe smile khné ha smile khné ô smile khné chân miền này thà mà môn ao đi nằng xe tôn nu và cắt chia smile khnéจังบ่าปีเนี่ยนั่งโบกโจ้เนี่ยเคยมาร้อยสายสะพูนจังเมียนในไทยโยมาร้อยสายสะพูนใจถึงปีอ่ะเคยไหมถึงจัดปีนะจังเมียนในไทยมาโมลเอลเดอิดก่อจัดสัปปีมาโมลเซตุนก่อจัดสัปปีได้นะบัวเมียอีโฮแม่หนึ่งเนี่ยคือเมียนในไทยเวียสมาเนี่ยรูปหมอนตามมาโมลก่อสมาเนี่ยได้นะอีโฮแม่หนึ่งเนี่ยนั่งนะจังอาลีดังเซโตนี่คือเมียนมาโมสมาคเนสมามร้อยสายสับบุญใจพี่เคยจัดสตีแดงอาลีอิดแดงเซโตนสดแต่เมียนรูปม้วนเซอันฮะปีอันโอนะเซอันคือดับปีอันฮะปีอันจีดจังเวลาดับบุญอันโอดับผมมวยจังมาโมเซโตนคือดับบุญอันโบกดับผมมวยนะแดงอาลีแดงเซโตนเมียนมาโมสมาดับบุญอันโบกดับผมมวยហើយឥឡូវយើងរកឃើញថាម៉ាស់ម៉ូលវាស្មើ72អញ្ចឹងយើងទាញបាន 14n + 16 ស្មើ72 14n ស្មើ72 + 16 មកឃើញមែនបាទ72 + 16 មកឃើញ51ណាឃើញ51អញ្ចឹង 14n ស្មើ51 n ស្មើ56 លើ14ណាឃើញ4ណាអញ្ចឹងទាំង a ទាំង c តូននោះគឺមានរូបមន្ត
4 ហាស់ 8 O1 តើ C4 ហាស់ 8 O1 នោះអាចទៅសេបានអាលីអ៊ីតប្រមាណប្រភេទឈ្មោះអីខ្លះហើយ C4 ហាស់ 8 O1 នោះអាចទៅសេបានជាសេតូនប៉ុន្មានប្រភេទអីខ្លះណាយើងទៅសេមកនិយាយថាអញ្ចឹងណាបាទបើបើគូគិតណាគូគិតព្រៀងព្រៀងទៅ C4 ហាស់ 8 O1 នោះអាចសេបានរូបមន្តអាលដេអ៊ីត2យ៉ាងនិងសេតូនតែមួយយ៉ាងទេណាអញ្ចឹងរូបមន្តដល់ C4 ហាស់ 8 O1 អាចសេបានប្រភេទគីមី3ប្រភេទណាសេបានអាលដេអ៊ីត2ប្រភេទនិងសេតូន1ប្រភេទទេណាយើងសាកសេមើលបាទនេះបាទមានអីឆ្ងល់ទេបាទពន្លឺពាក្យថាអ៊ីសូមែរនឹងគ្នាគឺមានរូបមន្តដល់ដូចគ្នានិងមានម៉ាស់ម៉ូលស្មើគ្នាណាជាងអាលីនិងសេតូនមានម៉ាស់ម៉ូលស្មើគ្នាអញ្ចឹងត្រូវយក144ចែកនឹង2ទៅឃើញម៉ាស់ម៉ូលរបស់វាហើយណាហើយអាលីនិងសេតូននោះសុទ្ធតែមានរូបមន្តដល់គឺ CN ហាពី NO1 ម៉ាស់ម៉ូលវាគឺ 14N + នឹង16ណាហើយយើងរកឃើញ72អញ្ចឹង 14N + 16 72ទាញរក N មកណាអញ្ចឹងចំណាយវាឃើញ C458O1 C458O1 នោះអាចទៅសេបានអាលីអ៊ីត2ប្រភេទនិងសេតូន1ប្រភេទការផ្សព្វផ្សាយការដាក់លេខអាហារូបករណ៍សូមគោរពអញ្ចឹងទៅពេលដែលមើលចូលហើយចែកអាហារូបករណ៍ដល់សប្តាហ៍ក្រោយបាទមានចម្ងល់អីអាចសួរមកតាមក្រោយក៏បានណាបាទឡូ